낭극 스피드런 강좌 6번째 강의 시작하겠습니다. 오늘 강좌는 4캠프에서 낭극까지 가는 강좌를 찍어볼 건데, 원래는 오늘 주제가 자신만의 지름길을 발견하고 만들기였는데, 이거는 아직 기본기가 안 되신 분들은 이 단계가 아니라고 생각을 해서 먼저 기본기부터 잡아야겠다. 지금까지 제가 가르쳐 준 걸 토대로 어느 길이 더 빠른지 스스로 비교할 수 있는 수준이 먼저 되어야겠다. 네, 이런 생각이 들어서 이 주제에 집중해 주시면 좋을 것 같고, 그리고 이번 강좌가 끝나고 나면 피드백 설문조사를 진행할 거거든요. 여기서 설문조사를 진행하고 이 다음에 강좌에 대한 편집 영상을 만들게 되면 여기서 보내주신 피드백을 모두 다 반영할 생각이에요. 이렇게 일주일 동안 피드백을 진행할 거고, 설문조사 링크는 다음과 같은데 유튜브 고정 댓글과 각종 커뮤니티 공지사항에 올릴 생각이에요. 그리고 이제 설문조사가 끝나고 나면 이 설문조사를 바탕으로 후기 영상을 제작할 거거든요. 여기서 후기 영상에서 여러분들이 작성한 피드백을 읽어보는 시간을 가질 건데, 이거를 실시간 라이브로 대화를 하면서 할지 아니면 그냥 녹화로 할지 고민 중에 있고, 그리고 이제 뭐 전체 강좌를 요약하는 내용도 포함시킬 거고, 이제 이벤트도 살짝 준비했고, 그리고 이제 제가 강좌 영상 말고도 다양한 콘텐츠를 생각을 해놨거든요. 그거에 대한 이제 소개도 해드릴 겁니다. 그러면 이제 오늘 강좌 시작하도록 할게요. 구간별 설명부터 하도록 할게요. 이제 저번에 여기 4캠프까지 오셨죠? 4캠프 체크 포인트까지 도달을 하거나 아니면 여기 초록색 시작 부분까지 도달을 했었죠? 여기서 갈 수 있는 방법이 두 가지거든요. 이제 여기까지 도달을 하거나 아니면 여기까지 도달을 하거나, 체크 포인트 밟으셨으면 파란색 길을 따라 여기까지 도달하시면 되고, 빨간색 길을 밟으셨으면 여기까지 도달하시면 되고, 아니면 이제 두 번째로 여기 벽면 따라 쭉 가시면 이쪽에도 이제 미로를 진입할 수 있는 구간이 있거든요. 네, 그렇게 하시면 됩니다. 먼저 이쪽 진입 구간에 대해서 먼저 설명드릴게요. 네, 이쪽으로 오셨으면 여기서 이 빨간 선 따라 가시면 되거든요. 이 빨간 선 따라 이제 대각선 진입, 대각선 탈출은 당연하고, 이렇게 탈출하신 다음에 여기까지 직진을 하시면 되거든요. 여기까지 직진을 하시고, 그러니까 첫 번째 크레바스, 두 번째 크레바스, 세 번째 크레바스에서 세 번째까지 쭉 가시면 됩니다. 근데 이제 본인이 점프 길이가 길다 하시면 이 사다리 생략하고 바로 이렇게 가실 수 있거든요. 그 부분 참고해 주시고, 계속 빨간색 길을 보자면 이제 여기까지 왔죠, 직진으로. 여기까지 온 다음에 여기서 반대편까지 이렇게 점프해서 갈 수 있거든요. 근데 여기서 중요한 게, 여기서 점프한 다음에 이게 바닥으로 추락을 한 다음에 올라가시는 분들이 있거든요. 근데 이제 이 바닥을 굳이 밟을 필요가 없어요. 이 바닥을 밟으면 점프하는 횟수가 늘어나서 바닥을 밟지 않는 게 좋으시고, 여기 벽면에서 다음 벽면까지 바로 한 번에 점프해서 가시는 걸 추천드립니다. 그리고 이렇게 올라오셨으면 어디까지 직진을 해야 되냐? 여기거든요. 여기까지 쭉 직진을 하시면 되고, 점프하면서. 그리고 이제 여기서부터 다시 여기까지 이렇게 직진을 하시면 됩니다. 그 다음에 이제 빨간 길 따라 계속 가시면 되는데, 네, 방금 여기까지 왔었죠? 여기서 여기로 점프하시고 여기로 가셔서 다시 이쪽으로 가셔서 여기서는 두 가지 방법이 있는데, 이렇게 아래로 내려가서 이 벽면 따라 다시 올라가는 방법이 있고, 아니면 이제 아래로 내려가지 않고 이 초록색 길 따라 그냥 이렇게 위쪽으로 가는 방법이 있거든요. 뭐 둘 중에 좋아하시는 방법 사용하시면 되고, 여기 검은색 점 있죠? 마지막 사다리 진입 구간 여기까지 도달을 하시면 됩니다. 그리고 이제 이 파란 선이 있는데, 이거 같은 경우에는 이제 본인이 점프 아이템을 사용한 상태다 하시면 이 파란 선 따라 점프해서 가시면 되거든요. 4캠프 미로 구간 같은 경우에는 점프 아이템을 사용했을 때 대부분의 이 간격이 점프 거리가 다 되거든요. 그래서 점프 아이템을 사용한 상태다 하시면 이 각각의 크레바스를 자유롭게 점프해서 넘어가시면 됩니다. 네, 이렇게 직진으로 쭉 오시면 되고, 이렇게 이 빨간 길보다 훨씬 더 빠르겠죠? 직진이니까. 네, 이런 식으로 자유롭게 가시면 됩니다. 이 파란색에 대한 설명은 딱히 이제 뭐 영상으로 찍지는 않았어요. 그냥 이렇게 갈 수도 있다는 걸 보여드리는 거고, 대부분은 이제 이쪽 길로 가는 경우에 점프 아이템을 사용하지 않고 스피드만 사용한 경우가 많으니까 이 빨간색 경로에 대해서만 좀 외워두시면 좋을 것 같아요. 그리고 이제 다음으로, 아까 전에는 이쪽으로 진입을 했죠? 근데 이번에는 이쪽으로 미로를 진입할 거예요. 근데 아마 이 상황에서는 본인이 점프 아이템을 사용하신 상태일 거거든요. 네, 그 점 유의해 주시고, 이렇게 벽면 따라 인코스로 여기까지 쭉 가시면 됩니다. 저기까지 도달을 하시면 이쪽 구간이거든요. 이쪽 구간에서 점프 아이템을 사용했으니까 방금 말씀드렸던 대로 이 크레바스 부분을 자유롭게 점프해서 점프 거리가 되니까 이렇게 계속해서 뛰어 넘어갈 수 있겠죠? 네, 여기서 이렇게 쭉 가시면 되고, 여기 이 부분까지 오시면 되거든요. 이 부분이 어디냐면, 아까 전에 여기서도 이 노란색 부분을 보여드렸었는데 이 부분이거든요. 네,
아까 전에는 이 노란색 부분의 왼쪽 부분까지 왔죠? 근데 이번에는 여기 이 노란색 부분의 네, 오른쪽 부분까지 오시면 됩니다. 이렇게 오시면 되고, 여기서 근데 중요한 게 여기서부터 여기까지, 여기서부터 여기까지 이 거리가 상당히 멀거든요. 그래서 이제 실수할 가능성이 높아요. 그래서 이제 본인이 실수를 좀 하고 싶지 않다 하시면 살짝 왼쪽으로 가시면 이쪽이 거리가 짧거든요. 네, 여기 이 둥근 부분 이쪽으로 와서 이쪽으로 점프해서 네, 가시면 성공률이 훨씬 올라가요. 그리고 나서 이제 여기 이 노란색 부분까지 오셨다 하시면 여기서부터 쭉 직진해서 갈 수 있거든요. 어디까지 직진을 하냐? 여기거든요. 여기. 저기가 어디냐면 여기에요. 여기. 어딘지 아시겠죠? 여기가 이제 마지막 사다리 구간. 그리고 이제 여기 이쪽에 보시면 여기 투명벽이 있거든요. 이 투명벽이 있어서 네, 이 투명벽 모서리까지 직진을 오시면 되고, 여기서 이쪽으로 점프 하면 네, 굉장히 빠르게 여기에 도착을 할 수 있겠죠. 그 다음에 다시 여기서 여기 검은색 구간 마지막 사다리 진입 구간까지 직진으로 오시면 됩니다. 이렇게 오시고 나면 네, 여기거든요. 여기까지 도착을 하시면 마찬가지로 대각선으로 진입. 여기까지 와서 이렇게 진입할 필요 없거든요. 여기서 대각선 진입. 그리고 여기서 이제 처음에는 왼쪽에서 붙어서 가다가 그 다음에 오른쪽으로 붙어서 가다가 이제 여기서도 이렇게 빠져나가지 마시고 여기서 바로 이쪽으로 대각선으로 점프해서 탈출하시면 좋아요. 그리고 이제 여기서부터 여기까지 올라오셨으면 그 남극 부분까지 직진하시면 되겠죠. 네, 이렇게 대각선으로 점프해서 올라오시고 지금 이 구조 신호가 남극 그 끝부분이거든요. 여기까지 네, 직진하시면 됩니다. 여기서부터 여기까지 직진을 하시면 되고, 여기서 직진할 때 중요한 게 그 여기 빨간 봉이 두 개 있거든요. 여기 첫 번째 빨간 봉, 여기 두 번째 빨간 봉. 이 두 개의 빨간 봉을 참고하셔서 이렇게 그 직진 방향을 잡아주시면 됩니다. 네, 그러면 여기서 무한별 설명은 끝났고 제 플레이 영상을 보여드리도록 할게요. 네, 여기서 이제 4캠프에서 시작을 하시고 여기까지 직진. 스피드만 사용한 상태죠. 여기서 대각선 진입, 대각선 탈출, 그리고 쭉 직진. 어디까지 직진하냐? 네, 여기서 네, 여기까지 직진을 하시면 되는데 여기서 여기 바닥까지 내려가지 마시고 벽면에서 바로 다음 벽면까지 네, 이렇게 가시면 됩니다. 여기까지 올라오셨으면 다시 이쪽으로 쭉 직진. 여기 따라 직진하시면 되고, 네, 여기까지 직진을 하셨으면 이제 다시 방향을 이쪽으로 꺾어서 마지막 사다리 진입 구간까지 네, 직진하시면 됩니다. 네, 이렇게 여기 마지막 사다리 진입 구간까지 왔죠. 근데 이제 여기서 방금은 이제 체크 포인트를 밟고 스피드만 사용해서 가는 방법을 보여드렸는데 이번에는 점프 아이템을 사용해서 가는 방법을 보여드릴게요. 13분 50초. 보시면 네, 여기 체크 포인트 밟지 않고 점프 아이템 사용해서 오른쪽 벽면을 따라가고 있죠. 아까는 이쪽으로 미로를 진입을 했었는데 이번에는 이쪽 방향으로 미로를 진입해 볼게요. 네, 여기 진입 구간까지 일직선으로 오시면 되고, 여기서 길이 두 가지가 있었죠. 먼저 빠른 길부터 보여드릴게요. 이 부분에서 28분 32초, 28분 32초 부분에 보시면 네, 여기서 점프, 네, 일직선으로 쭉 점프. 근데 이제 방금 여기를 밟고 여기까지 올라왔거든요. 근데 이 거리가 그 생각보다 많이 타이트해요. 모바일 같은 경우에는 이게 쉽게 성공을 하는데 PC에서는 이걸 좀 많이 타이트하게 해야 성공을 할 수 있어요. 이렇게 쭉 가셔서 여기까지 그 사진상에서 그 노란색 구간의 오른쪽 구간까지 이렇게 오시면 됩니다. 근데 이제 이게 어려울 수 있잖아요. 네, 이렇게 꺾어서 이렇게 가면 더 빠르긴 한데 이쪽이 거리가 멀다 보니까 실수할 가능성이 높아서 이쪽 부분은 거리가 짧거든요. 그래서 이쪽으로 가시면 성공률이 훨씬 올라가고, 그리고 네, 이렇게 똑같이 여기 오른쪽 부분까지 오시면 되고, 여기서부터 어떻게 하면 되냐, 쭉 직진하시면 되거든요. 여기서부터 쭉 직진을 할 건데 어디까지 직진을 하냐면 거의 투명벽이 있는 구간까지 직진을 할 거거든요. 지금 계속 직진하고 있는 거예요. 여기 투명벽이 있거든요. 네, 방금 말씀드렸던 위치에서 여기까지 직진해서 오시면 되고, 이제 여기서 이쪽으로 점프 하시고 다시 여기 사다리 진입 구간까지 직진. 네, 여기까지 직진해서 오시면 됩니다.
네, 그리고 나서 이제 여기까지 왔죠? 여기까지 와서 대각선 진입, 대각선 탈출 하시고 남극까지 직진. 이 빨간 봉 2개 있죠? 이거를 참고하셔서 그 남극까지 그 직진 방향을 잘 잡아주시면 돼요. 네, 여기 있죠? 그리고 이제 지금 같은 경우에는 점프하면서 가고 있는데 마지막에 남극 밟기 전에는 걸어서 들어가는 게 좋아요. 네, 방금 걸어서 들어갔죠. 그 이유가 뭐냐면 체크 포인트를 빨리 밟기 위해서예요. 점프해서 들어가시면 점프하고 착지 후에 체크 포인트가 밝히는데 네, 이렇게 걸어서 들어가시면 바로 밟혀서 네, 기록을 한 0.5초 정도 줄여질 거예요. 여기까지 이제 제 영상에 대한 설명이었고 네, 피드백 영상 보도록 할게요. 왼쪽이 제가 달린 거고 오른쪽이 다른 유저분께서 달리신 거예요. 저번에 여기 오른쪽 벽 면까지 왔었죠? 여기서부터 이어서 보도록 할게요. 좀 많이 멀어져서 아쉽죠? 여기 벽에 붙으시면 좋은데 네, 많이 멀어졌어요. 지금도 여기까지 붙으셔야 돼요. 네, 이제야 좀 화면을 꺾죠. 여기까지 가실 건데 지금 이쪽으로 가시다가 네, 다시 이쪽 방향으로 가시죠. 여기서 점프를 하시고 네, 여기서 아쉽게 실수를 하셨고 이분이 일단 사용한 지름길 같은 경우에는 제가 방금 알려드린 지름길하고 조금 다른데 네, 뭐 이런 방식도 있으니까 사캠프 미로 구간은 다양한 지름길이 있으니까 본인이 원하는 지름길 사용하시면 돼요. 제가 보여드렸던 지름길은 이제 그 기본이 되는 지름길로 참고만 하시면 되고 여기서 이제 실수하시고 사고 회복을 이렇게 하셨거든요. 근데 이제 지금 이 사다리로 이렇게 사고 회복을 한 다음에 이 사다리를 밟고 있거든요. 근데 이제 이렇게 사고 회복을 하지 마시고 이렇게 올라올 수 있거든요. 여기서 바로 이렇게 그건 제 영상에서 보여드릴게요. 그리고 이제 여기서부터 지금 점프 아이템을 사용하신 상태잖아요. 그러면 이제 제가 아까 말씀드렸던 그 투명벽 구간까지 일직선이 가능하거든요. 그게 훨씬 거리가 짧고 인코스인데 지금 엄청 널널하게 가고 있어요. 지금 이쪽으로 가야 되거든요. 그러니까 지금 훨씬 오른쪽으로 가셔야 돼요. 근데 지금 굉장히 왼쪽으로 가고 계신 거예요. 네, 이쪽으로 가셔야 돼요. 이쪽. 네, 근데 이제 여기서도 딜레이가 많이 걸리셨고 지금 네, 지금 이쪽 부분 보이죠? 이쪽 부분까지 쭉 인코스로 오셨어야 됐어요. 근데 지금 많이 돌아서 왔죠. 네, 이 부분도 좀 아쉽긴 한데 이 부분도 아쉬운 게 네, 제가 아쉽다고 말씀드린 게 뭐냐면 음, 여기서 보시면 일단은 지금 이분이 이렇게 가고 계시거든요. 근데 이 사다리를 밟는 게 더 빨라요. 왜냐하면 이 사다리로 가는 게 더 인코스고 경로가 짧으니까. 근데 이제 이쪽 길 같은 경우에는 훨씬 더 경로가 많이 소모되죠. 제가 오늘 주제에서 말씀드렸다시피 어느 길이 더 빠른지 스스로 비교할 수 있어야 된다고 말씀드렸잖아요. 그 점프를 사용할 수 있으니까 이쪽 부분을 넘나들 수 있어서 이쪽으로 가시는 분들이 계시는데 이쪽으로 가시지 마시고 점프를 사용한 상태에서도 이쪽으로 가시는 걸 추천드려요. 이 사다리 구간. 사다리 구간으로 가셔야 더 경로가 짧아서. 네. 그리고 이 사다리 구간 말고 이거를 사용하실 거였으면 차라리 조금 더 인코스로 가셨어야 됐어요. 여기서 이렇게 점프를 하셨어야 되는데 지금 여기서 이렇게 점프하고 있죠. 네. 지금 중앙으로 가고 계신데 오른쪽에 붙어서 가는 게 좋아요. 네. 지금 계속 중앙으로 가고 있죠. 지금 직진 방향이 안 맞죠. 지금 이쪽 방향으로 가야 직진인데 지금 살짝 왼쪽으로 가고 있죠. 네. 지금 아까 왼쪽으로 갔으니까 이번에 오른쪽으로 가고 있죠. 근데 또 오른쪽으로 가다가 네, 살짝 또 방향을 꺾었네요. 근데 이 지금 방향은 되게 잘 잡았어요. 여기 마지막 남극에 도달하실 때 여기 모서리 부분 밟는 게 좋거든요. 여기나 여기 밟는 것보다 네, 딱 여기. 네, 여기까지 보도록 할게요. 제 영상 보시면 네, 오른쪽 벽에 잘 붙어서 가고 있죠. 네, 여기까지 직진. 까지 직진하시면 되고 네, 저도 여기서 똑같이 실수를 따라 했고 이렇게 올라가시면 되거든요. 네, 굳이 이렇게 크게 돌아서 오실 필요 없고 여기서 바로 올라와줘요. 그 다음에 이제 대각선 진입하시고 대각선 탈출하시고 이제 아까 말씀드렸다시피 어디까지 직진을 하면 되냐 그 투명벽 구간까지
여기 앞에 투명벽 구간 있거든요. 거기까지 직진하시면 됩니다. 네, 여기까지 하시고 다시 여기로 점프 해서 또 직진 하신 다음에 여기서 뭐 사다리를 밟는 게 제가 더 빠르다 했지만 일단은 해당 플레이 유저분의 그 길을 따라 있어요. 네, 여기서 점프해서 여기에 도착하고 살짝 오른쪽에 붙어서 가고 있죠. 네, 오른쪽에 붙고 지금 방금도 이거 보시면 좋은데 여기서 이렇게 가는 게 아니라 여기서 점프해서 이쪽으로 바로 가고 있죠. 네, 이렇게 가시면 되고 네, 이쪽 방향이 이제 일직선이에요. 지금 이 빨간 봉 2개 이거를 기준으로 남극까지 일직선 방향을 굉장히 잘 잡았죠. 네, 저도 마찬가지로 여기 모서리 부분까지 왔고 마지막에 네, 걸어서 도착. 이제 저는 1분 51초가 걸렸고 해당 유저분은 2분 6초가 걸렸거든요. 합쳐서 네, 15초 차이가 나는데 제가 지금까지 영상을 보여드리면서 처음에는 5초 차이가 났고 그 다음에는 9초 차이, 그 다음에는 여기서 15초 차이, 여기서 15초 차이, 여기서 3초 차이, 여기서 방금 15초 차이가 났죠. 그 다 합쳐보면 1분보다 조금 넘거든요. 이 얘기를 왜 해주냐? 제가 첫 번째 강의 때 말씀드렸죠. 1초를 줄일 줄 알아야 10초를 줄이고 1분을 줄일 수 있다고. 지금 이 말 그대로 됐죠. 제가 이 1캠프까지 가는 강의에서 1초 1초를 계속 강조했잖아요. 근데 이제 처음부터 끝까지 다 가보니까 진짜로 1분이 차이가 났죠. 신기하죠. 지름길 똑같이 사용했고 실수도 똑같이 따라했어요. 근데 1분 차이가 나요. 이게 이제 1초를 줄일 줄 아는 그 타이트하게 갈 줄 아는 그거를 할 줄 알아야 기록이 줄어든다는 걸 말씀드리고 싶고 그리고 그 실력이 되어야 비로소 지름길이 의미 있어진다 라는 걸 말씀드리고 싶었어요. 네, 이렇게 이제 오늘 강의 마무리하면 될 것 같고 그 피드백 설문조사랑 후기 영상 많은 관심 부탁드려요. 설문조사 잠깐 보여드리자면 네, 뭐 닉네임 쓰시는 걸 권장드리고 본인이 어떤 강의 시청했는지 뭐 만족도나 뭐 좋았던 점, 개선이 필요한 부분 아니면 이제 앞으로 어떤 영상 제작했으면 좋겠다 하는 의견들 이렇게 남겨주시면 제가 다 읽어보고 네, 반영을 하도록 할게요. 그러면 지금까지 영상 봐주셔서 감사하고 네, 다음 후기 영상에 찾아뵙도록 할게요. 감사합니다.